國際新聞哦，來看土耳其進行地方首長的選舉，結果第一大都市伊斯坦堡、閣有首都安卡拉，攏是在野黨的現任市長連任。伊斯坦堡的市長伊馬莫盧領導的共和人民黨哦，佇全國16個都市攏選贏市長。伊斯坦堡的市長是表示講，土耳其一個人當政的時代已經結束了。激動有內褲帶掛佇身軀邊的助手身上慶祝。現任伊斯坦堡市長伊馬莫盧佇地方選舉當中得著過半選票，領先總統埃爾多安領導的執政黨候選人超過10個百分點。伊馬莫盧佇當選感言當中強調，一人當政的時代已經結束。 Bir kişinin vesayet dönemi bugün itibariyle bitmiştir. Bitmiştir. Cumhuriyet ve demokrasi bugün itibariyle tam yol ileri demiştir. 包含首都安卡拉市的反對黨市長亞瓦什以59%支持度領先，開票無到一半，伊就已經宣布勝選。伊馬莫盧領導的共和人民黨佇全國得著16個都市首長，這是埃爾多安上台21年以來，政治發展黨第一擺佇全國性的選舉當中失敗。埃爾多安承認選舉結果不如預期。 Ama hiçbir surette milletimizin kararına hürmetsizlik etmeyeceğiz. Milletle inatlaşmaktan, milli iradeye rağmen hareket etmekten, milletin takdirini sorgulamaktan bugüne kadar olduğu gibi yine uzak duracağız. 毋過埃爾多安也強調，這是一個轉變，毋是結束。只是土耳其北部、西部佮南部大片的地區，攏由反對派執政。這馬就連東南部的庫德族民主黨，攏成功收復當地都市。 8 yıl aradan sonra bu haksızlıkları, gaspçıları gönderdiğimiz için çok seviniyoruz. Bizim hakkımızı gasp ettik, olanımızı aldık, hakkımızı aldık. 路透社分析，土耳其人透過這一擺地方選舉處罰總統埃爾多安佮伊的政黨。這場選舉確認在野黨猶原有政治實力，也確定伊斯坦堡市長伊馬莫盧作為埃爾多安未來對手的地位。公視新聞鄧偉仁編譯。